नमस्कार आमार चैनेले सबाइके अनेक अनेक स्वागत जानाई। आमार आजकेर गल्प रवींद्रनाथ ठाकुरेर लेखा अमल ओ दईवाला। गल्प शुरू करार आगे बोली, यदि आमार चैनेले नतून हये थाको ताहले चैनेलटाके अवश्यई सबस्क्राइब करे रेखो। ताहले चलो आजकेर गल्प शुरू करा जाक। दईवाला। दई दई भालो दई। अमल। दईवाला ओ दईवाला। दईवाला बोलले, डाकछो केन, दई किनबे? अमल बोलले, केमन करे किनबो, आमार तो पयसा नेई। दईवाला बोललो, केमन छेले तुमी, किनबे ना तो आमार बेला बइये दाओ केन? अमल बोलले, आमी जदि तोमार संगे चले जेते पारतुम तो जेतुम। दईवाला बोलले, आमार संगे? अमल, हाँ, तुमी जे कत दूर थेके हाँकते हाँकते चले जाচ্ছো शुने आमार मन केमन करছে। दईवाला दधिर बाँक नामिए बोलल, बाबा तुमी एखाने बसे कि करछो? अमल बोलले, कबिराज आमाके बेरोते बारण करेছে, ताई आमी सारा दिन এইখানেই बसे थाकी। दईवाला बोलले, आहा बाछा तोमार कि हयेছে? अमल बोलले, आमी जानि ने, आमी तो किछु पढ़िनी, ताई आमी जानि ने आमार कि हयेছে। दईवाला, तुमी कोथा थेके आसছো? दईवाला बोलल, आमादेर ग्राम थेके आसছি। अमल बोलले, तोमादेर ग्राम? अनेक दूरे तोमादेर ग्राम। दईवाला बोलल, आमादेर ग्राम सेई पाँचमुड़ो पाहाड़ेर तलाय, शामली नदीर धारे। अमल बोलल, पाँचमुड़ा पाहाड़, शामली नदी, कि जानी, हयतो तोमादेर ग्राम देखेছি, कबे से आमार मने पड़े ना। दईवाला बोलल, तुमी देखेছো? पाहाड़ तलाय कोनोदिन गिয়েছিলে नाकि? अमल बोलल, ना कोनोदिन जाइनी, किन्तु आमार मने हय जेन आमी देखेছি। अनेक पुरानो कालेर खूब बड़ बड़ गाछेर तलाय तोमादेर ग्राम, एकटी लाल रंगेर रास्तार धारे, ताई ना दईवाला? दईवाला बोलल, ठीक बोलेছো बाबा। अमल बोलले, सेखाने पाहाड़ेर गाये सब गरु चढ़े बेड़ाচ্ছে। दईवाला बोलल, कि आश्चर्य, ठीक बोलेছো, आमादेर ग्रामे गरु चढ़े बई कि, खूब चढ़े। अमल, मेয়েরা सब नदी থেকে জল তুলে মাথায় কলসি করে নিয়ে যায়, তাদের লাল শাড়ি পরা। দয়ালা বলল, বাহ বাহ, ঠিক কথা, আমাদের সব গয়লাপাড়ার মেয়েরা নদী থেকে জল তুলে তো নিয়েই যায়, তবে কিনা তারা সবাই যে লাল শাড়ি পরে তা নয়। কিন্তু বাবা, তুমি নিশ্চয়ই কোনোদিন সেখানে বেড়াতে গিয়েছিলে। অমল বললে, সত্যি বলছি দয়ালা, আমি একদিনও যাইনি। কবিরাজ যেদিন আমাকে বাইরে যেতে বলবে সেদিন তুমি নিয়ে যাবে তোমাদের গ্রামে। দয়ালা বললে, যাব বই কি, খুব নিয়ে যাব। অমল, আমাকে তোমার মতো ওই রকম দই বেচতে শিখিয়ে দিও, ওই রকম বাঁক কাঁধে নিয়ে ওই রকম খুব দূরের রাস্তা দিয়ে। দয়ালা বললে, মরে যাই, দই বেচতে যাবে কেন বাবা? এত এত পুঁথি পড়ে তুমি পণ্ডিত হয়ে উঠবে। অমল বললে, না না, আমি কখনো পণ্ডিত হব না, আমি তোমাদের রাঙা রাস্তার ধারে তোমাদের বুড়ো বটের তলায় গোয়ালপাড়া থেকে দই নিয়ে এসে দূরে দূরে গ্রামে গ্রামে বেচে বেড়াবো। কীরকম করে তুমি বলো, দই দই ভালো দই, আমাকে সুরটা শিখিয়ে দাও। দয়ালা বললে, হায় পোড়া কপাল, এ সুরও কি শিখবার সুর? অমল বললে, না না, ও আমার শুনতে খুব ভালো লাগে। আকাশের খুব শেষ থেকে যেমন পাখির ডাক শুনলে মন উদাস হয়ে যায়, তেমনি ওই রাস্তার মোড় থেকে ওই গাছের সারির মধ্যে দিয়ে যখন তোমার ডাক আসছিল মনে হচ্ছিল, কি জানি কি মনে হচ্ছিল। দয়ালা বললে, বাবা একবার তুমি খাও। অমল বললে, আমার তো পয়সা নেই। দয়ালা বলল, না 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 না, পয়সার কথা বলো না, তুমি আমার দই একটু খেলে আমি কত খুশি হব। অমল বলল, তোমার কি অনেক দেরি হয়ে গেল? দয়ালা বললে, কিচ্ছু দেরি হয়নি বাবা, আমার কোনো লোকসানই হয়নি, দই বেচতে বেচতে যে কত সুখ তা আমি আজ তোমার কাছে শিখে নিলাম। আজকের গল্পটা এই পর্যন্তই। ভিডিওটা ভালো লাগলে একটা লাইক করে দিও, গল্পটা বন্ধুদের সাথে শেয়ার করতে ভুলো না। দেখা হবে পরবর্তী ভিডিওয়। আজকের জন্য টাটা।